న్యూస్ ఛానల్కు స్వాగతం. నా పేరు రాపాక అశోక్. ఈరోజు పొట్టి శ్రీరామనగర్లో 10వ అంతస్తు నుంచి ఇద్దరు వ్యక్తులపై ఇటుకలు పడడంతో వాళ్ళ ఇద్దరిని ఇమీడియట్గా గాంధీ హాస్పిటల్ తీసుకెళ్ళడం జరిగింది. రోడ్డు మార్గ మధ్యంలో ఒక అతను చనిపోవడం జరిగింది, ఇంకో అతను సీరియస్ కండిషన్. హైదరాబాద్ శరత్ నగర్ నియోజకవర్గం గాంధీనగర్ పోలీస్ స్టేషన్ పరిధిలోని బన్స్లాల్పేటలో ఉన్నటువంటి పొట్టి శ్రీరాములు నగర్లో డబుల్ బెడ్రూమ్ల ఇళ్ల నిర్మాణం గత కొన్ని సంవత్సరాలుగా జరుగుతుంది. 4వ అంతస్తులో జూలాపై పనిచేస్తున్న ఇద్దరు కార్మికులపైన 10వ అంతస్తుపై నుంచి ఇటుకలు పడడంతో ఇద్దరు కార్మికులకు తీవ్ర గాయాలయ్యాయి. అయితే వీరిని గాంధీనగర్ పోలీసులు గాంధీ ఆసుపత్రికి చికిత్స నిమిత్తం తరలించగా గాంధీ ఆసుపత్రిలో చికిత్స పొందుతూ బీహార్ రాష్ట్రం కిషన్గంజ్ జిల్లా టంటంగి గ్రామానికి చెందిన నిజాముద్దీన్ 32 సంవత్సరాల వయసున్నటువంటి కార్మికుడు చనిపోవడం జరిగింది. ఎండి సాహిదుల్లా అనే కార్మికుని పరిస్థితి విషమంగా ఉంది. అయితే 10వ అంతస్తులో నిర్మించిన గోడలు పచ్చిగా ఉండడం వల్ల అవి 4వ అంతస్తులో పనిచేస్తున్న కార్మికులపైన పడ్డాయా, లేక ఎవరైనా ఈ గోడను కావాలని తోసేశారా అనే కోణంలో పోలీసులు పరిశోధిస్తున్నారు. ఈ సంఘటన స్థలాన్ని గాంధీనగర్ ఇన్స్పెక్టర్ శ్రీనివాస్ గారు, ఎస్ఆర్పిఎస్ రాష్ట్ర అధ్యక్షులు దొమ్మాటి సుదర్శన్ బాబు గారు, బీజేపీ రాష్ట్ర నాయకులు వై సురేష్ కుమార్లు సంఘటన స్థలానికి చేరుకొని పరిస్థితిని సమీక్షించడం జరిగింది. పేరు సుదర్శన్ బాబు. నేను షెడ్యూల్ కులాల హక్కుల పరిరక్షణ సంఘం రాష్ట్ర అధ్యక్షునిగా పనిచేస్తున్నాను. ఈరోజు మా జాతీయ అధ్యక్షులు రాగల నాగేశ్వరరావు గారితో కలిసి ఇక్కడ ప్రమాదము జరిగిన సంఘటన స్థలాన్ని మేము పరిశీలించడం జరిగింది. అయితే దీంట్లో మాకు తెలిసిన విషయాలు ఏంటంటే, ఇద్దరు కార్మికులు 4వ అంతస్తులో పనిచేస్తున్నారు. నలుగురికి పైగా 10వ అంతస్తులో పనిచేస్తున్నారు. మరి పైనుండి ఇటుకలు పడడం వల్ల 4వ అంతస్తులో పనిచేస్తున్నటువంటి కార్మికుల పైన పడడం వల్ల వారు తీవ్రంగా గాయాలపాలు కావడం జరిగింది. దాంట్లో వీరిని గాంధీ ఆసుపత్రిలో చేర్చగా వీరిలో ఒకరు నిజాముద్దీన్ అనే అతను బీహార్కి చెందిన కార్మికుడు. ఇతనికి 32 సంవత్సరాలు ఉంటాయి, భార్య, 2 పిల్లలు ఉన్నారు. ఇతను చనిపోవడం జరిగింది. ఇంకోటి మహమ్మద్ సాహిదుల్లా అనే అతను మరి ఐసీయూలో ఒక తీవ్ర ప్రమాదకరమైన పరిస్థితిలో చికిత్స పొందుతున్నాడు. మరి ఈ సంఘటన పట్ల మేము తీవ్రమైన దిగ్భ్రాంతిని వ్యక్తం చేస్తున్నాం. ఎందుకంటే ఇలాంటి సంఘటనలు జరగడం చాలా బాధాకరమైన విషయం. ఇలాంటి సంఘటనలు జరగొద్దని ఈ డబుల్ బెడ్రూమ్లు కానీ బహుళ అంతస్తుల నిర్మాణాల్లో కానీ ఈ సేఫ్టీ పరికరాలను వాడాలని ప్రభుత్వం యొక్క మార్గదర్శకాలు ఉన్నాయి. గతంలో చాచా నగర్, నెహ్రూ నగర్లో కూడా ఈ ఇటుకలను పైకి తరలించే ఏదైతే జూలా ఉంటుందో, ఏదైతే మెషిన్ ఉంటుందో ఆ వైరు తెగిపోయి అది కింద పడ్డది. ఆ పడిన ప్రాంతంలో ఎవరైనా కానీ మనుషులుంటే వారికి కూడా ఇదే పరిస్థితి పట్టేది. ఆ సంఘటన జరిగినప్పుడు మేము షెడ్యూల్ కులాల హక్కుల పరిరక్షణ సంఘం తరఫున జిల్లా కలెక్టర్ గారికి, మరి అప్పట్లో ఉన్నటువంటి మున్సిపల్ కమిషనర్ గారికి, వీరికి అందరూ కూడా మేము కంప్లైంట్ చేయడం జరిగింది. కానీ ఈ అధికారులు కానీ ప్రభుత్వం కానీ ఎక్కడ కూడా చెల్లించలేదు. ఈ సేఫ్టీ పరికరాలు ఖచ్చితంగా వాడాలని సూచనలు ఇవ్వలేదు. కాంట్రాక్టర్లు తమ ఇష్టానుసారము మరి ఎలాంటి రక్షణ పరికరాలు ఇవ్వకుండా కార్మికులతోని పని చేయించడం వల్ల ఇలాంటి సంఘటనలు జరుగుతున్నాయి. కనీసము పనిచేసే సమయంలో ఒక సూపర్వైజర్ లేడు, కాంట్రాక్టర్ లేడు, సబ్ కాంట్రాక్టర్ లేడు, సేఫ్టీ పరికరాలు లేవు. ఇలా కార్మికుల జీవితాలను మరి గాల్లో దీపంలా గాలి కొదిలేసి ఎలాంటి సేఫ్టీ పరికరాలు ఇవ్వకుండా పనిచేయించడం వల్ల ఈరోజు ఒక విలువైన మనిషి జీవితం కోల్పోవడం జరిగింది. మరి చాలా బాధాకరమైన విషయం. మేము మా సంఘం తరఫున తీవ్రమైన దిగ్భ్రాంతిని వ్యక్తం చేస్తున్నాము. మా బాధిత కుటుంబాలు వేరే రాష్ట్రం నుంచి బతుకు తెరువు కోసము నవంబర్ 30 తారీఖు రావడం జరిగింది. డిసెంబర్ 1 నుంచి వారు ఇక్కడ పనిచేస్తున్నారని తెలిసింది. ఇక్కడికి వచ్చినటువంటి ఒక 13 రోజుల్లోనే తాను ప్రాణాలు కోల్పోవడం నిజంగా బాధాకరమైన విషయం. కాబట్టి ఎవరైతే కాంట్రాక్టర్ ఇక్కడ పనిచేస్తున్నాడో, ఎవరైతే ఈ డబుల్ బెడ్రూమ్ల నిర్మాణంలో ఉన్నారో అధికారుల పైన, కాంట్రాక్టర్ పైన ప్రభుత్వము వెంటనే చర్యలు తీసుకోవాలని మేము ప్రభుత్వాన్ని కోరుతున్నాము. మరియు బాధిత కుటుంబాన్ని ఆదుకోవాలని మేము డిమాండ్ చేస్తున్నాం. జై భీమ్, జై భారత్. న్యూస్ వారికి స్వాగతం. మరి రాష్ట్ర వ్యాప్తంగా ఎన్నో కార్యక్రమాల్లో ఇలాంటి సంఘటనలు తిరుగుతూ కూడా మీరు ప్రజలకి ఒక మంచి సమాచారము చేరవేస్తున్నందుకు మీకు అభినందనలు తెలుపుతున్నాను. ముఖ్యంగా ఈరోజు బన్స్లాల్పేటలో పొట్టి శ్రీరాములు యొక్క ఈ కాలనీలో మరి వీకర్ సెక్షన్ కాలనీ నిర్మాణం జరుగుతుంది. ఈ క్రమంలోనే మరి అక్కడ 10 అంతస్తుల వరకు నిర్మాణం జరుగుతుంది. మరి 4వ అంతస్తులో పనిచేస్తున్నటువంటి ఈ మహమ్మద్ నిజాముద్దీన్ మరి వీళ్ళు వాళ్ళ పనులు వాళ్ళు చేసుకుంటున్నారు. మరి 10వ అంతస్తులో చేస్తున్నటువంటి పనులు వాళ్ళ నిర్లక్ష్యమా, మరి ఎవరు కూడా అక్కడ ఒక సూపర్వైజర్ లేడు, కాంట్రాక్టర్ లేడు, ఎవరు లేరు. అయినా కూడా వాళ్ళ యొక్క
ఇష్టానుసారంగా వాళ్ళు మరి పనిచేస్తున్న క్రమంలో ఆ తప్పిదం జరిగి ఆ ఇటుకలన్నీ కూడా వాళ్ళ మీద పైన పడి వాళ్ళు చాలా ప్రమాద స్థితిలో మరి జరిగింది. మరి ఆ ప్రమాద స్థితికి తెలుసుకోగానే అక్కడ ఉన్నటువంటి పోలీసులందరూ కూడా ఆ సంఘటన స్థానాలు చేరుకొని మరి హాస్పిటల్ తీసుకెళ్తున్న క్రమంలో అక్కడ చికిత్స పొందుతూ మరి వాళ్ళు ప్రమాదవశాత్తు చనిపోయినారు. ఆ అబ్బాయి చనిపోవడము ఎంత బాధాకరం అంటే, ఈనాడు ఒక బీహార్ రాష్ట్రంలో ఉన్నటువంటి ఒక పేదల బతుకులు వాళ్ళు ఈడుస్తూ మరి వాళ్ళ జీవితాన్ని గడుపుకునే క్రమంలో ఆ పేదరికం అనే యొక్క కోణంలో వాళ్ళు ఇక్కడ వచ్చి పనిచేయడం జరుగుతుంది. ఆ పేదరికం అనే దానికి మరి ఇలాంటి శాస్తి జరగడం ఎంతవరకు సబబు? మరి వాళ్ళు పుట్ట కోసం వచ్చినటువంటి వాళ్ళకు డబ్బు కావాలి, బ్రతుకుదేరు కావాలి. కానీ ఇక్కడ పని చేయించుకుంటున్నటువంటి వాళ్ళు ఇప్పుడు ఇది మున్సిపల్ అడ్మినిస్ట్రేషన్ కన్స్ట్రక్షన్లన్నీ కూడా ఒక మున్సిపల్ పరిధిలోకి వస్తాయి. మరి ఇక్కడ ఉన్నటువంటి కలెక్టర్ కానీ దానికి సంబంధించినటువంటి అధికారులు ఎంఆర్ఓలు కానీ ఆర్డీఓలు కానీ ఎవరైనప్పటికీ మరి మున్సిపల్ అధికారులు కూడా మరి ఇలాంటి కార్యక్రమాలు చేస్తున్న క్రమంలో తగు జాగ్రత్తలు తీసుకోవాలని చట్టం ఆల్రెడీ చేస్తుంది. ఎవరైతే ఇప్పుడు ప్రైవేటు కన్స్ట్రక్షన్లోకి వెళితే ఎవరైతే దానికి సంబంధమైనటువంటి బిల్డింగ్లు ఎవరైనా నిర్మాణం చేస్తే దెర్ ఈజ్ ఏ లా. అయితే వాళ్ళు అక్కడ కన్స్ట్రక్షన్ చేస్తున్నప్పుడునే ఆ నిర్మాణంలో ఎక్కడైతే ఒక నియమావళి ఉంటుంది, ఎవరైతే ఓనరు కన్స్ట్రక్షన్ చేస్తున్న కట్టడాల రీత్యా అక్కడ ఉన్నటువంటి ఏ ప్రమాదం జరిగినా దానికి బాధ్యత వహించాలి, దానికి తగిన పరిహారం ఆయన చెల్లించాలి. అయితే జరుగుతుంది, చెల్లిస్తున్నారు. మరి ఇక్కడ వీకర్ సెక్షన్ కాలనీ నిర్మాణం జరుగుతున్న క్రమంలో అదే నిబంధనలు ఇక్కడ కూడా వర్తిస్తాయి. ఎక్కడ కూడా ఆ రూల్స్ ఒకదానికొకటి ఇంకో దానికొకటి అనేది ఎక్కడ కూడా అలాంటి తప్పిదాలు లేవు. గవర్నమెంట్ చాలా స్ట్రిక్ట్గా ఉన్నది. అయితే మరి ఇలాంటి క్రమంలో ఇక్కడ ఉన్నటువంటి కాంట్రాక్టర్ ఎవరైతే ఉన్నాడో మరి ఆయన ఏం జాగ్రత్తలు తీసుకున్నాడు? అక్కడ ఉన్నటువంటి సైట్ సూపర్వైజర్ ఉండడా? మరి వాళ్ళను అక్కడ వాళ్ళ సూపర్వైజర్ ఉన్నప్పుడు వాళ్ళ అసిస్టెంట్లు కూడా చాలామంది ఉంటారు. ఎక్కడ కార్యక్రమాలు జరుగుతున్నాయి అక్కడ వాళ్ళు జాగ్రత్త చర్యలు తీసుకుంటారు. మరి ఈనాడు ఇక్కడ ఒక సూపర్వైజర్ లేడు, ఒక కాంట్రాక్టర్ లేడు, దానికి సంబంధించిన ఇంజనీర్ లేడు, ఎవరు కూడా లేరు. వాళ్ళకు పైన వదిలేశారు. వాళ్ళు ఆడుతూ పాడుతూ చేస్తున్నారా, వాళ్ళు చేసే క్రమంలో ప్రమాదం జరిగిందా? కానీ ఈనాడు ఒక ప్రాణం పోయింది. మరి ఆ ప్రాణానికి విలువ ఎవరు కట్టిస్తారు? కాబట్టి ప్రభుత్వము తక్షణమే స్పందించి మన మున్సిపల్ అధికారులు కానీ కలెక్టర్ సంబంధించిన వాళ్ళు అధికారులు కానీ ముఖ్యంగా స్పందించి పోలీసు అధికారులు కూడా స్పందించి వాళ్ళ కుటుంబానికి మరి ఏ పరిహారం చెల్లిస్తారో అది చెల్లించాలని మేము ఈ తెలంగాణ షెడ్యూల్ కులాల పరిరక్షణ సంస్థ ఆధ్వర్యంలో చేపట్టినటువంటి కార్యక్రమం. మరి అలాగే జాతీయ షెడ్యూల్ కులాల పరిరక్షణ సంస్థగా ఒక జాతీయ అధ్యక్షుడిగా నేను ఈ ప్రభుత్వాన్ని డిమాండ్ చేస్తూ ఉన్నాను. పేద కుటుంబాన్ని ఆదుకోండి. వాళ్ళకు ప్రాణం పోతే తీసుకొచ్చి ఇవ్వలేటి వరకు హరిహర బ్రహ్మాదులకే తరంగాలే. మనం ఎంతటి వాళ్ళం అయినా అట్లీస్ట్ వాళ్ళ కుటుంబము ఆ అబ్బాయి మీద ఆధారపడి ఉన్నారు కాబట్టి వాళ్ళకు అట్లీస్ట్ వాళ్ళు బతుకుతారని నేను సభనీయంగా మనవి చేస్తూ ప్రభుత్వం తక్షణమే చర్యలు తీసుకోవాలని నేను కోరుతున్నాను. జై భీమ్, జై భారత్. నా పేరు సురేష్ కుమారు. భారతీయ జనతా పార్టీ మజ్దూర్ మోర్చా నగర అధ్యక్షులుగా బాధ్యతలు. బన్సిలాల్పేట్ డివిజన్లోని పొట్టిశ్రమల నగర్ బస్తీలో డబుల్ బెడ్రూమ్ ఇండ్ల నిర్మాణంలో నిర్లక్ష్యానికి ప్రతీకాష్టగా ఈ రోజు ఒక కార్మికుడి ప్రాణాలు పోవడము, ఇంకో కార్మికుడు ప్రాణాపాయ స్థితిలో ఉండడం జరిగింది. నిజాముద్దీన్ అనే కార్మికుడు బీహార్ నుంచి వచ్చి డబుల్ బెడ్రూమ్ ఇళ్లలో పనిచేస్తుండగా పైన ఈ కాంట్రాక్టర్ ఒక నిర్లక్ష్యం భాగంగా పైన కడుతున్న గోడని పడిపోవడము, అది వాళ్ళ మీద పడడము, నిజాముద్దీన్ గాంధీ హాస్పిటల్కు పోయేలోపే చనిపోవడము. ఆ తర్వాత సాయుదుల్లా అనే వ్యక్తి తీవ్రంగా గాయపడి ఆయన అత్యవసర భాగంలో ఉండడము జరిగింది. కావున ప్రభుత్వము ఈ విషయంలో జోక్యం చేసుకుని అధికారుల పర్యవేక్షణ లేనందుకు ఇది ఒక సంఘటన జరిగింది. కాంట్రాక్టర్ యొక్క పూర్తి నిర్లక్ష్యంతో ఇది జరిగింది. కాబట్టి కాంట్రాక్టర్ పై తగిన చర్య తీసుకొని
బాధిత కుటుంబానికి నిజాముద్దీన్ కుటుంబానికి 10 లక్షల రూపాయలు ఎక్స్గ్రేషియా ఇవ్వాలని, అలాగే ఏదైతే మరి ఒక కార్మికుడు తీవ్రంగా గాయపడ్డాడో షాబుదుల్లా వారికి మాత్రము పూర్తి చికిత్స అందిస్తూ బాధిత కుటుంబాల ఆయా కుటుంబాన్ని కూడా ప్రభుత్వం ఆదుకోవాల్సిందిగా భారతీయ జనతా పార్టీ డిమాండ్ చేస్తుంది.